공주 맛있게 먹어요 공주야 아이고 우리 공주님 엄마가 항상 맛있게 차려줬지 공주 유산균이랑 사료도 많이 먹고요 똥도 많이 싸고요 잠도 잘 잤어요 공주씨 많이 많이 먹어요 엄마가 맛있는거 많이 줄게요 아가 낳고 아가 키우느라고 고생했죠 공주씨 고생했죠 아이고 그렇게 맛있는가 앞에부터 밥도 이렇게 이쁘게 얌전하게 먹네 공주님처럼 아이고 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 잘 먹네 아이 예뻐 공주야 어쩜 먹는것도 이렇게 공주같이 먹어 공주야 그래 고기도 먹고 엄마가 고기 어제 한거야 밤에 새벽에 공주랑 아가들 주려고 먹어 엄마가 야 저기 요미는 엄마가 이거 해다준 고기만 먹어 다른거 파는거 안먹어 근데 너는 조미된걸 너무 좋아하더라 응? 넌 양념있는게 좋고 요미는 담백한거 좋아해 엄마가 고기 얼마나 좋아해 공주야 많이 먹어? 응? 응?